ఆంధ్ర, ఒరిస్సా, ఛత్తీస్గఢ్లో కురుస్తున్న భారీ వర్షాల ప్రభావంతో రైల్వే ట్రాక్లు పూర్తిగా దెబ్బతిన్నాయి. వర్షపు నీరు ట్రాక్ పైనుంచి ఉధృతంగా ప్రవహించడంతో ట్రాక్ కింద సపోర్టుగా ఉండే మట్టి, కాంక్రీట్ కొట్టుకుపోయింది. దీంతో పట్టాలపై రైలు వెళ్లే పరిస్థితి లేకపోవడంతో రైళ్ల రాకపోకలు, సరుకు రవాణా పూర్తిగా నిలిచిపోయింది. వాల్తేరు డివిజన్లో ఆదాయపరంగా జీవనాధారమైన రైల్వే మార్గంలో రైళ్ల రాకపోకలు నిలిచిపోవడంతో రైల్వే శాఖకు భారీ గండి ఏర్పడింది. వర్షం కారణంగా కేకే లైన్ 2లో దిమిలి, గీదం సెక్షన్ల మధ్య రైల్వే ట్రాక్ పూర్తిగా దెబ్బతిన్నాయి. రైల్వే సిబ్బంది మాత్రం యుద్ధ ప్రాతిపదికన రంగంలోకి దిగి ట్రాక్ ఫిట్మెంట్ ఇచ్చేందుకు పునరుద్ధరణ పనుల్లో రెయిన్బౌల్ను శ్రమిస్తున్నారు. ప్రయాణికులు అధికారిక రైల్వే ప్రకటన గమనించాలని రైల్వే శాఖ విజ్ఞప్తి చేస్తుంది.